چو ختم الانبیا ہم رفت، کسے باقی نمی ماند۔ چو ختم الانبیا ہم رفت، کسے باقی نمی ماند، بجز ذات مقدس قادر قیوم صمدانی، بجز ذات مقدس قادر قیوم صمدانی۔ পৃথিবীর হায়াত ইয়ান হনকিয়ল্লাই চিরস্থায়ী নয়। অনে দুরুক্কা যা ফরের ও, গত বছর অনর ফোঁয়ারে আছিল দে, একসাথে কোরবান গরিগিয়ে দে, এক শরিকত মইধ্যে কোরবানি গরিগিল দে, অনর ফোঁয়ারে বিরিয়েরে, এইল্লা বউত মানুষ এই বছর কোরবানর আগে আগে ইবা কবরত গেইয়ে, অনে থাগিয়ন গই, এইল্লা বউত মানুষ নাই? মাঝে মইধ্যে কবরস্থানদি আঁডো দে, এডে উগ্গা মোবাইল গুতো, এক্কা চাইয়ো না কে? এডে নেম প্লেট দিয়ে দিয়ে ফরি ন ফারো না? বীর মুক্তিযোদ্ধা। কি যুদ্ধ গরার দে এডে? ফিডত দোয়াইন্না ওয়াইন্না গরি ফেলাইবো, আর ওদিন কি লাইগ্গে যায়? এডে এক্কা গরি আঁডিবার সময় ফরি ফরি যাইয়ো না। কিরে ইবা এত বড় মুক্তিযোদ্ধা? ইবার নাম ফুনিলে গুরা ফোয়া ঘুম যাগই। এন ডরা ডরাই। এইল্লা মানুষ অন আজিয়া 40 বছর, 50 বছর আগে বাফ বাড়ির পার্শ্ববর্তী কবরস্থানত দফন গরিগিয়ে দে। হনো প্রকারর লচ্ছন নাই, হনো টেলিফোনে যোগাযোগ নাই, হনো প্রকারর হবর বাত্তারা নাই। আঁত্তুন তো জাগা ইয়ানর মইধ্যে যা ফরিবো। আজিয়া দুনিয়াত আছি দে, সালাম দের, কেন আছি ফুছার লর, নাস্তা হাইবো নে ফুছার লর, ভাত হাইবো নে ফুছার লর। এহন যদি তোঁয়ার চোক্কুন বন্ধ অই যাগই, তোঁয়ারে উতর দইন গরি যেত্তে শুয়াই ফেলাইবো, দুয়া বরই ফাতা আনিয়েরে যেত্তে দুই চোগত দি ফেলাইবো, চোক খুলা আছে দে ফোয়ালে ডরাইবো দে। ঠেঙর বুরগুল দুনুয়া যেত্তে জোর গরিয়েরে ফুতা দি বান্দি, তোঁয়ারে উতর দইন শুয়াই, চেহারান কেবলামুখী দি, চতুর্পাশে এলাকার অনর আত্মীয় স্বজন যারা আছে, উন বেগ্গুন যেত্তে হান্নাহাডি গরিবো, হতন হাঁদিবো, এক মাদান হাঁদিবো, 6 ঘন্টা হাঁদিবো, 7 ঘন্টা হাঁদিবো, ইয়ার ফরে কবরস্থানত যাইয়েরে আই যাইবো, দিয়েরে আই যাইবো একা একা। তোঁয়ার দ্বিতীয় ফিস্তানর ফরে যদি কিয়ায় ফুছার লয় দে অয়, তোর নাম কি? হদ্দে আঁর নাম সলিমুদ্দিন, বাফর নাম আব্দুস শুক্কুর, দাদার নাম আব্দুল হামিদ। তোর দাদার বাফর নাম? হদ্দে আঁই ন জানি। অথচ হইত্তানর নাম আছে দে জাগাত মইধ্যে ইবার, ইবার নাম কেউ ন জানে, ইবার জাগাত থাহের। বেশি দাদার নাম এদ্দুর জানে দে, দাদার বাফ ফইয্যন্ত ফুছার লইলে হদ্দে আঁই ন জানি। দেইক্কো নি? এন গরি ভুলি যাইবো দে তোঁয়ারে, তো তুঁই ইতারার ফিছে কে মেহনত গরো? এন এক্কান জাগাল্লাই মেহনত গরো। এন এক্কান জাগা তোঁয়ার সামনে অপেক্ষমান, যেই জাগার মইধ্যে পৃথিবীত যেইল্লা তিয়াগী কর্মী অইবো ন যাইবো, যেইল্লা আপোষহীন নেতা অইবো ন যাইবো, এইল্লা এক্কান জাগা অইয়ে দে সামনে আছে মসজিদর পাশে কবরস্থান। এডে অনর ফোঁয়ারে হনিকিয়া যাইতো নয়, অনে দেশনেত্রীরে বেশি ভালোবাসন, এব্বারে জান দি ফেলাইতে লাইগ্গন, গরু তরু সাজাইয়েরে লই যাইতে লাইগ্গন, বড় ভালা হতা। কিন্তু মারা যাইবো দে এদিন 3 দিনল্লাই ফোঁয়ারে যাইতে ফারিবান নি এডে সঁ গরিবল্লাই ভিতরে? যাইবো না? হদ্দে না, না, ইন তো এডে। ই হডে? ইন এডে উঅরে যেতন আছে এতন। তো যুন আঁর মেইন জাগা, যেডে গেলে এডে দুনিয়ার হনকিয়া আঁর লয় সম্পর্ক ন রাইবো। তো যেডে গেলে হনকিয়া সম্পর্ক ন রাইবো, তো এডে সম্পর্ক রাহিবো দে জিনিস ইন আঁত্তু তৈয়ার গরি যানা ফরিবো না? قدم سوی مرقد، نظر سوی دنیا۔ قدم سوی مرقد، نظر سوی دنیا، کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں، کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں۔ কি তুই যর গই দে কবর উজু, চাই থাইক্কে দে হতিয়ান উজু। এন কইলো। তুই যর গই দে কবর উজু, চাই থাইক্কে দে মার্কেট উজু, এন কইলো। আইস্যে দে হাইল্লা, আইয়েরে সব কিছুল্লা হইজ্জা গরে, যেনে বেনে হইজ্জা গরিয়েরে বইনরে তরহা ন দিতো চাই, ভাইয়রে জাগা ন দিতো চাই, যিয়ান ইয়ান ইতে দাবি গইত্তো চাই, ফাইতো চাই, যিয়ান ইয়ানল্লা হইজ্জা গরে, আবার যেবার সতি যাগই দে হাইল্লা, আইস্যে দে যেরকম হালি, যারগই দে সেরকম হালি। দুনিয়ার মইধ্যে এই হায়াত ইয়ানত যেদিগ্গিনল্লা হইজ্জা গরিগিয়ে, যেদিগ্গিনল্লা বাড়াবাড়ি গরিগিয়ে, ইন এক্কানও লই যাইত ন ফারে। এতাল্লা খবরদার, বিখ্যাত মুহাদ্দিস আমিরুল মুমিনিন ফিল হাদিস হযরত আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহি আলাইহি হঅদ্দে, اعمل لدنياك بقدر مقامك فيها، واعمل لآخرتك بقدر بقائك فيها। আব্দুল্লাহ ইবনে মুবারক হঅদ্দে, দুনিয়াল্লাই অদ্দুর গরো, যেদ্দুর তুঁই দুনিয়াত থাইবা। ফোয়াছারে বেশি সম্পত্তির মালিক বানাই ন দিয়ো, ভাগাভাগির হইজ্জার মইধ্যে হবরত থাইতো ন দিবো দে, গেল দিবো দে। বরং যদি সম্ভব অয় দে অয়, চেষ্টা গরো গাইড গরিয়েরে এক একটা ফোয়ারে কোটি টিঁয়ার সম্পদ বানাইয়েরে যও। ফোয়ারে সম্পদ দিবা দে ন, ফোয়া উনরে সম্পদ বানাই যও। ইতাল্লা সম্পদর অভাব ন অইবো। তুঁই দুনিয়াত্তু মরিয়েরে অমর অই যাইবা। মরিয়েরে অমর অই যাইবা। যুগ যুগ ধরি তোঁয়ার হতা স্মরণ থাইবো। যুগ যুগ ধরি স্মরণ থাইবো। এতল্লাই এই দুনিয়ার হায়াত ইয়ান ছাড়ি যন গই তার নাম মওত। তার নাম কি? মৃত্যু হয় দে ইয়ানত্তুন দুনিয়ার মানুষ বেগ্গুনে জিনিস বেগ্গিন তোয়ায়। কিন্তু দুইয়ান জিনিস তোয়া ন ফারে, তোয়ন ছাড়া আই যাগই। কি কি? এক নম্বর মৃত্যু, আরেক্কান রিজিক, ইয়ে তো, আরেক্কান কি? রিজিক। আঁই হইর দে ন, হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم: إن الرزق ليطلب العبد كما يطلبه أجله، أو كما قال النبي عليه الصلاة والسلام। আল্লার পয়গম্বর বয়ান ফরমার, ও আঁর উম্মতর নর নারী, নিশ্চয় রিজিক যিয়ান আছে ইয়ান মানুষরে এভাবে তালাশ গরে তোয়ায়, যেইল্লা মৃত্যুয়ে তালাশ গরে, মৃত্যুয়ে তোয়ায়। অর্থাৎ হাদিসর সারাংশ অইয়্যে দে, মানুষে জিনিস বেগ্গিন তোয়াইলেও দুইয়ান জিনিসে মানুষরে তোয়াই ধরে গই। এক্কান অইয়্যে দে রিজিক, আরেক্কান অইয়্যে দে মৃত্যু। এই দুইয়ান জিনিস মানুষত্তুন তোয়া ন ফরে, ইনে মানুষ তোয়াইয়েরে ধরে গই। ইন মাইনষত্তুন তোয়া ন ফরে, ইনে মাইনষরে যাইয়েরে তোয়াইয়েরে ধরে গই। এতল্লাই এই মৃত্যুর আগে যারা মৃত্যুর লাই প্রস্তুতি লইত্তারে, উন অইয়্যে দে পৃথিবীত সবচাইতে দামি মানুষ। মৃত্যু হঁত্তে অইবো দে হারগান, কে জানে না? এই ন জানে দে সব সময় মৃত্যুর লাই প্রস্তুত থাহন, ইয়ান অইয়্যে দে এক নম্বর বুদ্ধিমানর হাম। সব সময় প্রস্তুত থাহন। সব সময়, যে হনো মুহূর্তে, এমনকি এই বইস্যন দে বৈঠক ইবা জিন্দেগির শেষ বৈঠক মনে গরো। আবার উডর দে হঁত্তে? আঁর তো হাবিল হাবিল মানুষ। কিচ্ছু ছাড়া, হনো রোগ ছাড়া, হনো প্রকারর দুর্ঘটনা ছাড়া, এনে রাতিয়া ঘুম গেইয়্যে দে দূরত গেইয়্যে দে। হাজার হাজার মানুষ। এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই দুনিয়ার অল্প হায়াত ইয়ানর মইধ্যে শান্তির লাই বুলি, মজার লাই বুলি, খবরদার হনো কিয়ারে হষ্ট ন দিবা, হনো কিয়ার ইজ্জত লইয়েরে ছিনিমিনি ন খেলাইবা, হনো কিয়ার ইজ্জত নষ্ট ন গরিবা, হনো কিয়ার মালর উঅর অবৈধভাবে হস্তক্ষেপ ন গরিবা, হনো কিয়ার জানর উঅর অবৈধভাবে হস্তক্ষেপ ন গরিবা। কিয়া? আল্লার পয়গম্বরে বয়ান ফরমার, কিয়ামতর আগ মুহূর্তে এমন এক পরিস্থিতি আঁর উম্মতর সামনে বিরাজমান অইবো, এমন এক পরিস্থিতি আঁর উম্মতর সামনে আই যাইবো কিয়ামতর আগ মুহূর্তে, এমন ভাবে হত্যাকাণ্ড সমাজর মধ্যে বৃদ্ধি পাইবো, এমন ভাবে মারামারি সমাজর মধ্যে বৃদ্ধি পাইবো, সামান্য এক্কান ইস্যু লইয়েরে মানুষ হত্যা গইত্তে দ্বিধাবোধ ন গরিবো, নাউজুবিল্লাহ। এক্কান সামান্য বিষয় লই ফুদিনি ফেইত্তারে দিন ভিজা খেতা জাফাই দিবল্লা মাইনষে চেষ্টা গরিবো। যিয়ান হতায় সমাধান গরি ফেলাইত ফারিবো, ইয়ান হতায় সমাধান ন গরিয়েরে ডাইরেক্ট জানর উঅর আক্রমণ গরি মানুষ হত্যা গরি ফেলাইবো। সাধারণ বিষয় লই। এই হারজ হয় ইবারে হাদিসর মধ্যে হারজ। অর্থাৎ এন ভাবে হত্যাকাণ্ড বাড়ি যাইবো। কিয়ল্লাই? হার আগে হনে দুনিয়া ইয়ান খাইবো, দুনিয়া ইয়ান ফাইবো, এই ইয়ান লইয়েরে বাড়াবাড়ি দিবো দে শুধু। হার আগে হনে ফাইবো। অথচ ইতে ন জানে দে, এই দুনিয়া ইয়ানত যেদিক্কিন সুনাম অর্জন গরিবো গরক, যেদিক্কিন খ্যাতি অর্জন গরিবো গরক, যেদিক্কিন সম্পদ অর্জন গরিবো গরক, দুনিয়াত্তুন যাইবার সতি কেউ কিছু লই যাইত ফারিবো না? বাদশা সিকান্দর বলে মারা যাইবার আগদি ফোয়ালরে ডাইয়েরে হঅর দে, ফুতিক্কে, আঁই মরি গেলে আঁরে যাতে কফন ফরাইয়েরে আইট্টাত গরিয়েরে জানাজার মাঢত লই যাইবো, তোরা এক্কান হাম গরিস, ওই কাফনর বাদ দি আঁর আতদুন ইয়ান এনগরি দুনুডা হাদি নেলাই দিস। ফোয়ালে হদ্দে, আব্বু, কফন ইবা ফরাইয়েরে চারিকিনাদ্দি রশি দিয়েরে গিয়া গিরা দি ফেলাই দে ননে, গিরা ন দিলে এনগরি মরি যেতো ইয়া, তিন্নুয়া বান্দে দে ননে। তো অনর আতিন কেনগরি বাইর গরি দিয়ুম? হদ্দে বান্দিবার আগদি আতিন নেলাই রাবি দি। তো নেলাই রাহিয়েরে, আঁরে যেত্তে আঁর লাশ ইবা যেত্তে জানাজার মাঢত লই যাইবো, তোরা আতদুন ইয়ান এনগরি বাইর গরি দিবি। কিয়ল্লা দিবি দে? তামাম পৃথিবীর মাইনষে দেহক, আঁই গুডা দুনিয়ার রাজত্ব গরিয়েরও, আঁই দুনিয়াত্তুন যাইরগই দে, এত্তুন কিচ্ছু লই যাই ন ফারির, হাইল্লা আতে যাগই ফরির। সুবহানাল্লাহ। آئے تھے چوں سکندر، دنیا سے لے گیا کیا؟ آئے تھے چوں سکندر، دنیا سے لے گیا کیا؟ ہاتھ دونوں خالی باہر کفن سے نکلا، ہاتھ دونوں خالی باہر کفن سے نکلا۔ এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, নসিবত তাইলে এক্কান জানাজা ফাইবান, তাও কোয়ালত তাইলে ফাইবা দে। নসিবত যদি ন তাহে দে জানাজা ন জুটিবো, নসিবত তাইলে কফন ফাইবা, নসিবত ন তাইলে কফন ন ফাইবা, নসিবত তাইলে দফন ফাইবা, নসিবত যদি ন তাহে দে দফন কফন হনো কিছু ন জুটিবো, হনো কিছু ন ফাইবা। এতল্লা খবরদার, দুনিয়ার হায়াত ইয়ান যারে আল্লায় যেতদিন দিয়ে, এই হায়াত ইয়ানরে, সময় ইয়ানরে হাজত লাগো, ইয়ান অনর্থক খেলাধুলা হাইয়েরে ধ্বংস গরিবল্লা দিয়ে দে নয়। হায়াত ইয়ান যারগই, শেষ অই যারগই, বরফ বিয়ারি যেন এক্কান দি তিয়াই ন তাহে। হতন এই জাগাত, হতন এই জাগাত দুঁরাদুঁরি গরে কিয়ল্লাই, বরফ ইয়ান হই যারগই দে। আল্লাহ পাক রব্বুল আলামিন আঁরে এবং অনরে যে হায়াত লইয়েরে ফাটাইয়ে, চার দোয়ানত বই তাইলেও যাইবোই, মসজিদত বই বইয়েরে আল্লাহ আল্লাহ গইল্লেও যাইবোই। সিদ্ধান্ত অনর হাতত। কেন গরি অনর হায়াত্তান অনে হাডাইবান, ইয়ানর সিদ্ধান্ত লই মৃত্যুর আগে অ বন্দা মৃত্যুর লাই যথাযথভাবে প্রস্তুতি গ্রহণ গরো। কিয়া, তুঁই দুনিয়াত সব কিছু অস্বীকার গরিত ফাইল্লেও মৃত্যু হয় দে ইয়ান এমন এক চিরন্তন সত্য বিষয়, যেই বিষয়রে আজ পর্যন্ত হনকিয়াই অস্বীকার গরিত ন ফারে। ফাইর্গে না হঅ না? যাগই ফরিবো দে ইয়ানত হনো সন্দেহ নাই। কি লই যাইবা? এই ইয়ানর চিন্তা ন আইলে ওয়াজ মাহফিল, সভা সমিতি, সম্মেলন, সিরাতুন্নবী, মিলাদুন্নবী যেদিক্কিন আছে, ইন বেগ্গিনর টার্গেট উদ্দেশ্য এক্কান ইয়ান ইয়া। যে ইম্মুদি ইয়ান যেহেতু নিশ্চিত, কি লইয়েরে যাইয়ুম, এই জিনিস্সান তৈয়ার গরিবল্লাই এই সমস্ত সভা সমিতি, মাহফিল, সম্মেলন ইন। ইন হনে এন ন, হদ্দে বক্তা হত্তু আইয়ে চা, ঢাকত্তু আইয়ের নে ঢাহাত্তু আইয়ের ইয়ান চা। ইন চাইয়েরে এক্কান নাম জুরন, মাশাআল্লাহ, ওডা বেশি মানুষ অইয়ে, সভা কামিয়াব অইয়ে, ওডা বেশি মানুষ অইয়ে। বেশ মানুষ অইলে কামিয়াব অইদে ন, বরঞ্চ আইস্যে দে মানুষ উন হম অক, উগ্গুয়া মানুষ যদি এই আজিয়া 500 জন আলেম অলে হতা হইবো দে তুন, এক্কান হতা যদি এরা আমল গরি নিজর জীবন যদি সংশোধন গরিত ফাইর্গে দে অয়, দুনিয়ামুখী জীবন ইয়ানরে যদি আখেরাতমুখী গরিত ফাইর্গে দে অয়, তহন মাহফিল সফল অইবো, মানুষ একজন অক। এনে মাঠ ফুরাই গিয়ে, হদ্দে কলেজ মাঠ ফুরাই গিয়ে, বেশ মানুষ অইয়ে। কিন্তু একটা মানুষও, একটা মানুষও বইস্যে দে হাছা, শরীল এডে, হান এডে, কিন্তু মন দিল ইন এডে, এডে এক্কানও নাই। হদ্দে মৌলবি হর আঁই ফুনির দেরি, আঁই ইনত আছি নে। এইল্লার মধ্যে হনো ফায়দা অইতো ন। পরিবর্তন গরো, মানসিকতা পরিবর্তন গরো। মাঝে মধ্যে কবরস্থানদি আঁডো দে, এডে উগ্গুয়া মোবাইল গুতো শুন। কা চাইয়ো না কে? এডে নেম প্লেট দিয়ে দি ফরি ন ফারো না? বীর মুক্তিযোদ্ধা। কি যুদ্ধ গরার দে এডে? ফিডত দোয়াইন্না ওয়াইন্না গরি ফেলাইবো, আর ওদিন কি লাইগ্যে যায়? এডে এক্কা গরি আঁডি বইস্যো দিন ফরি ফরি যাইয়ো না। কিরে ইবা এত বড় মুক্তিযোদ্ধা? ইবার নাম ফুনিলে গুরা ফোয়া ঘুম যাগই। এন ডরা ডরাই। এইল্লা মানুষ উন আজিয়া 40 বছর, 50 বছর আগে বাড়ির পার্শ্ববর্তী কবরস্থানত দফন গরি গিয়ে দে। হনো প্রকারর লচ্ছন নাই, হনো টেলিফোনে যোগাযোগ নাই, হনো প্রকারর হবর বার্তা নাই। আঁত্তুন তো জাগা ইয়ানর মইধ্যে যা ফরিবো। আজিয়া দুনিয়াত আছি দে, সালাম দের, কেন আছি ফুছার লর, নাস্তা হাইবো নে ফুছার লর, ভাত হাইবো নে ফুছার লর। এহন যদি তোঁয়ার চোক্কুন বন্ধ অই যাগই, তোঁয়ারে উতর দইন গরি যেত্তে শুয়াই ফেলাইবো, দুয়া বরই ফাতা আনিয়েরে যেত্তে দুই চোগত দি ফেলাইবো, চোখ খুলা আছে দে ফোয়ালে ডরাইবো দে। ঠেঙর বুরগুল দুনুয়া যেত্তে জোর গরিয়েরে ফুতা দি বান্দি, তোঁয়ারে উতর দইন শুয়াই, চেহারান কেবলামুখী দি, চতুর্পাশে এলাকার অনর আত্মীয় স্বজন যারা আছে, উন বেগ্গুন যেত্তে হান্নাহাটি গরিবো, হতন হাঁদিবো, এক মাদান হাঁদিবো, 6 ঘন্টা হাঁদিবো, 7 ঘন্টা হাঁদিবো, ইয়ার ফরে কবরস্থানত যাইয়েরে আই যাইবোই, দিয়েরে আই যাইবোই একা একা। তোঁয়ার দ্বিতীয় ফিস্তানর ফরে যদি কিয়ায় ফুছার লয় দে, তোর নাম কি? হদ্দে আঁর নাম সলিমুদ্দিন, বাফর নাম আব্দুস শুক্কুর, দাদার নাম আব্দুল হামিদ। তোর দাদার বাফর নাম? হদ্দে আঁই ন জানি। অথচ হইত্তানর নাম আছে দে জাগাত মইধ্যে ইবার, ইবার নাম কিয়ায় ন জানে, ইবার জাগাত থাহের। বেশি দাদার নাম এদ্দুর জানে দে, দাদার বাফ ফইয্যন্ত ফুছার লইলে হদ্দে আঁই ন জানি। দেইক্কো নি? এন গরি ভুলি যাইবোই দে তোঁয়ারে, তো তুঁই ইতারার ফিছে কা মেহনত গরো? এন এক্কান জাগার লাই মেহনত গরো। এন এক্কান জাগা তোঁয়ার সামনে অপেক্ষমান, যেই জাগার মইধ্যে পৃথিবীত যেইল্লা তিয়াগী কর্মী অইবো ন যাইবো, যেইল্লা আপোষহীন নেতা অইবো ন যাইবো, এইল্লা এক্কান জাগা অইয়ে দে সামনে আছে মসজিদর পাশে কবরস্থান। এডে অনর ফোঁয়ারে হনিকিয়া যাইতো নয়। অনে দেশনেত্রীরে বেশি ভালোবাসন, এব্বেরে জান দি ফেলাইতে লাইগ্যন, গরু তরু সাজাইয়েরে লই যাইতে লাইগ্যন, বড় ভালা হতা। কিন্তু মারা যাইবো দে এদিন 3 দিনর লাই ফোঁয়ারে যাইতে ফারিবান নি এডে সঁই গরিবল্লাই ভিতরে? যাইবো নে? হদ্দে না, না, ইন তো এডে। ই হডে? ইন এডে উঅরে যেতন আছে এতন। তো যুন আঁর মেইন জাগা, যেডে গেলে এডে দুনিয়ার হনকিয়া আঁর লয় সম্পর্ক ন রাইবো। তো যেডে গেলে হনকিয়া সম্পর্ক ন রাইবো, তো এডে সম্পর্ক রাহিবো দে জিনিস ইন আঁত্তু তৈয়ার গরি যানা ফরিবো না? ইয়ানরে আল্লার পয়গম্বরে হদ্দে, قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বর বয়ান ফরমার, নিজর মন মতো ন চলে, মৃত্যুর ফরর লাই আমল গরিয়েরে দুনিয়াত্তুন যাই। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, চালাক বনো, বেকুব ন বইন্যো। চালাক মানে কি? গই, এহনত্তুন নিজরে নিজে এক্কা গরি বুঝো গই, নিজরে নিজে এক্কা গরি প্রশ্ন গরো গই। ও আব্দুল্লাহ আব্দুর রহমান, কিয়র ফিছে এদিগ্গিন মেহনত গরর, কিয়র ফিছে 24 ঘন্টা সময় বিয়াই গরর? এহন যদি তোঁয়ার চোক্কুন বন্ধ অই যাগই, তোঁয়ার নিঃশ্বাস যদি বন্ধ অই যাগই, তোঁয়ার হায়াত যদি শেষ অই যাগই, তোঁয়ার আসল জাগা যেত্তে কবরস্থানত রাহিয়েরে বেগ্গুন আই যাইবোই। এই কবরস্থানর মইধ্যে তোঁয়ার যুন বন্ধু অইবো, বন্ধুউনর এক্কা গরি খবরগিরি গরো গই। বন্ধু কি? 1 নম্বর বন্ধু অইয়ে দে মাথার ইন্দি কোরআন শরীফ আইবো, ডান ডাহদি নামাজ আইবো, বাম ডাহদি রোজা আইবো, অইন্যাইন্য ভালা আমল যা আছে ইন বেগ্গিন ঠেঙর ইন্দি আইবো। এই আমলর প্রতি মানুষ একে অপররে উৎসাহিত গরি এমন এক্কান জীবন গঠন গরো গই, যেই জীবন্নান অনর দুনিয়াত থাইতে পরকালমুখী অয়। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. বেগ্গুন বইয়ন, হজরত আইস্যে, ইনশাআল্লাহ হজরতর বয়ান অইবো। এবং যারা ফারন হুজুরর আতর মইধ্যে হাত রাহিয়েরে তৌফিক। তওবা গরিবল্লা চেষ্টা গরিবান। এহন একেবারে আঁরা শেষ অবস্থাত আইগিয়ি গই। মানুষ তোয়াইলেও ফা ন যার। এই দুয়োগ্গো যারা আছে, আতে গনা হয়েকজন আছে দে, ইতারারে ইজ্জত গরিবান, কদর গরিবান, হাতত মইধ্যে হাত রাহি, এসলাহি তাআল্লুক গরিয়েরে, তওবা গরিবল্লা বুলিয়েরে চেষ্টা গরিবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله. পবিত্র জিলহজ মাস ঐতিহ্যবাহী চট্টগ্রাম জেলাধীন পটিয়া উপজেলার অন্তর্গত সুবনদণ্ডী মোল্লাপাড়া হিলফুল ফুজুল সংস্থার উদ্যোগে আয়োজিত 19তম ইসলামী সম্মেলনের সমাপনী অধিবেশনের শুরু লগ্নে সালাতুল ইশা তথা এশারর নামাজ আদায় গরি আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি মাগরিব অইতে এশা ফইজ্জন্ত অত্যন্ত গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগন জামিআতুন নূর আল আলামিয়ার সম্মানিত প্রতিষ্ঠাতা প্রিন্সিপাল বরেণ্য আলেমে দ্বীন হযরতুল আল্লাম জনাব হযরত মাওলানা হাফেজ উবাইদুল্লাহ হামজা সাহেব হুজুর জিদত মাআলিকুম এবং আজিয়ার মাহফিলর সম্মানিত মেহমানে আলা, প্রধান মেহমান কুতুবে জামান হযরত আল্লামা শাহ সুলতান আহমদ নানুপুরী রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা, ফটিকছড়ি বখতপুর জামিআ বাইতুল হুদার সম্মানিত মুহতামিম ও শায়খুল হাদিস, পীরে কামিল মুসলিহুল উম্মাহ আল্লামা শাহ এমদাদুল্লাহ নানুপুরী দামাত বারাকাতুহুম হযরত তশরিফ আইন্যে। হুজুর স্টেজে আইয়নর আগ ফইজ্জন্ত 15-20 মিনিট আঁই অনরার সামনে মুখতাসর সংক্ষিপ্ত কিছু দ্বীনি মুজাকারা গরিবার উদ্দেশ্যে হাজির। পৃথিবী ইয়ানর মইধ্যে চিরস্থায়ী হনিকিয়া ন আছিল, নাই, সামনে থাইত ফাইত্তো ন। হতান বুঝিলে এক্কা গরি মাতন চাই আবার। পৃথিবীর মইধ্যে চিরস্থায়ী হনিকিয়া আছে না? থাইবো না? যদি পৃথিবীত চিরস্থায়ী হনিকিয়া থাকিলে একমাত্র আঁরার নবী হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম থাকিত। ইয়া পৃথিবী ইয়ান আল্লায় সৃষ্টি গরি গেইয়ে দে হার উছিলায়? আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উছিলায়। তো যিবার উছিলায় পৃথিবী সৃষ্টি গরি গিয়ে, ইবা যদি পৃথিবী ইয়ানত চিরস্থায়ী থাইত ন ফারে দে অয়, উইবা হন হাবিল, উইবা হন ক্ষমতাবান, উইবা হন সাহাব, উইবা হন চৌধুরী, উইবা হন শিকদার, কিয়া চিরস্থায়ী এই পৃথিবী নামক স্থান ইয়ানত চিরস্থায়ী থাইত ফাইত্তো নয়। একদিন না একদিন এই ইহকাল দুনিয়ার জাগা ইয়ান ত্যাগ গরিয়েরে যাগই ফরিবো, ইয়ানত হনো সন্দেহ নাই। এতল্লা পৃথিবীত অনেক বিষয় লইয়েরে এখতেলাফ আছে, মতবিরোধ আছে। কিয়ায় মানের, কিয়ায় ন মানের, কিয়ায় এক ডইল্যা গরের, কিয়ায় আরেক ডইল্যা গরের। কিন্তু মৃত্যু ইয়ান এমন এক বিষয়, যেই বিষয় শুধু মুসলমান ন, পৃথিবীর সমস্ত জাতি বেগ্গুনে মানি লয়, তার নাম অইয়ে দে মৃত্যু। হালিয়া বেইন্যা শহরে যাইয়েরে আবার আঁরে গেইল ন দিয়ো। দে ইতারার ইন গম ন লাগে দে। দেইক্কো না নবীরে মরা হই গেইয়ে দে। ন হইবা আবার ইয়া? ন মাতর। আঁর ফেজ ন লাগিবো। এতল্লাই আকিদার এক্কান হতা মৃত্যু ফইজ্জন্ত ইয়ত স্মরণ রাইকবান। ভুল ন বুঝিবান। মানুষ অলরে বিভ্রান্ত ন গরিবান। মানুষ অল হাজার মানুষ। হনো হাম নাই দে, এডে আইয়েরে সড়ক বই থাইক্কে দে মনে ন গরিবান। উন আল্লাহ প্রদত্ত মেহমান। এতল্লাই এডে স্টেজর মইধ্যে যিবা চাদর বিছারিয়া, এই এডে চাদর বিছনর যেই হকদার, তার চাইয়ে 100 গুণ হকদার দে আইস্যে দে ইতারারে চাদরত বোয়া গরর। উন সমাজর নিম্ন শ্রেণীর মানুষ, হনো হাম নাই, এতল্লা মাহফিলত আই বইস্যে দে মনে ন গরিবো। উন আল্লাহ আল্লাহর রসুলর মুহাব্বত লই, আল্লাহ আল্লাহর রসুলর হতা ফুনিবাল্লা আইস্যে দে মেহমান। তল্লা ইতারার বৈঠক যিবা আছে ইবা মেহমানর বৈঠকর মতো দিবা। হনো হাম নাই দে আইস্যে দে ন। এতল্লা ইতারারে বিভ্রান্ত ন গরিবা। আঁরা রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মরা হইয়েরে ন যাইরগই। বরঞ্চ আঁরা এ হতান মানুষ অলরে বুঝাইদ্দে, পৃথিবীর হায়াত ইয়ান, রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হায়াত ইয়ান শেষ অইয়ে 63 বছরত। কিন্তু বর্তমান আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রওজায়ে পাকর মইধ্যে মদিনাতুল মুনাওয়ারাত মৃত অবস্থাত আছে দে নাকি জীবিত অবস্থাত? এডে ওয়াবি আছে দে নয়? ন হঅর দে দেহন নিয়া। হঅ চাইবো, আঁরার নবী রওজায়ে পাকত বর্তমান জীবিত নাকি মৃত? তো আঁরার নবীরে মরা হই গেইয়ে গই বুলি হঅর দে? নয়। ইয়া ভুল বুঝাইয়ে দে অনরারে। আঁরা বেগ্গুনর আকিদা, আঁরার বিশ্বাস অইয়ে দে, চিরস্থায়ী হায়াতর মালিক একজন আল্লাহ। আল্লাহ ছাড়া আর যত প্রাণী আছে সব কিছু মৃত্যুবরণ গরিবো, তবে সমস্ত নবী রসুলগণ, যেতুক্কুন নবী রসুল আল্লায় দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুলগণ বেগ্গুন এন্তেকালর সাথে সাথে পুনরায় আবার জীবিত অই যাগই। জীবিত অইয়েরে ফারায় ফারায় ন বেড়াই, মাহফিলে মাহফিলে ন বেড়াই, প্রত্যেকজন নিজ নিজ কবরর মইধ্যে অবস্থান গরে। সমস্ত নবী রসুলগণর ব্যাপারে এই আঁরার আকিদা এবং এই বিশ্বাস ইয়ান। এতল্লাই আঁরার নবী বর্তমান রওজায়ে পাকর মইধ্যে জীবিত অবস্থাত আছে দে নাকি মৃত অবস্থাত আছে দে, বড় গরি হঅ। ইয়া বেগ্গুনে ন হঅর দে গেইল দিবো দে, হঅ। আঁরার নবী রওজায়ে পাকত জীবিত অবস্থাত আছে দে নাকি মৃত? জীবিত অবস্থাত আছে। তার প্রমাণ কি? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من صلى علي عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, ও আঁর উম্মতর নর-নারী, যারা নাকি টিঁয়া হরচ গরি, সময় হরচ গরি, 5 ফুট বিছা রেডি গরি, সুবন্ধনটি এলাকাত্তুন সফর গরিয়েরে, 6 ঘন্টা বিমানত চড়ি, মদিনাতুল মুনাওয়ারাত যাইয়েরে, আমি নবীর রওজায়ে পাকর সামনে থিয়াইয়েরে, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া রাহমাতাল লিল আলামিন। এভাবে আমি নবীর রওজায়ে পাকর সামনে থিয়াইয়েরে যদি হনো কিয়ায় সালাত সালাম পেশ গরে দে অয়, দরুদ সালাম পেশ গরে দে অয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, সামি'তুহু, আমি নবী স্বয়ং নিজর কানে ফুনি। সুবহানাল্লাহ। আঁরার নবী নিজর কানে ফুনে। তো হদ্দে হুজুর এত্তুতা হইলে, হদ্দে এত্তুতা যদি হনিকে দরুদ সালাম ফরে দে অয়, আল্লাহরও কিছু নির্ধারিত ফেরেশতা আছে দে, তারার হাম অইয়ে দে, সাইয়াহিনা ফিল আরদি ইউবাল্লিগুনি মিন উম্মতি আসসালাম। ইতারা অলিয়ে গলিয়ে দৌড়াত আছে, আতর মইধ্যে হাগজ কলম আছে, লিস্টি গরের, যারা যারা দরুদ ফরের, সালাম পেশ গরের, ইতারার নাম, বাফর নাম, ঠিকানা এবং হবার ফরিগে ইন বেগ্গিন লিস্টি গরিয়েরে প্রতি সোমবারে এবং বৃহস্পতিবারে রওজায়ে পাকত যাইয়েরে হায়াতুন নবী, জিন্দা নবীর হাতে হাতে যাইয়েরে ফেরেশতারে জমা দে। সুবহানাল্লাহ। এতল্লাই রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার যেই হায়াত লইয়েরে আইস্যিল, হায়াত ইয়ান শেষ অইয়ে। এহন যেই হায়াত লই জীবিত আছে, ইয়ান দুনিয়ার হায়াত নয়, ইয়ান পরকালর হায়াতে আঁরার নবী বর্তমান রওজায়ে আতহার, রওজায়ে পাকর মইধ্যে জীবিত আছে। আঁরার নবীরে মরা ন হইর, আঁরার নবী জিন্দা নবী, আঁরার নবী হায়াতুন নবী। এতল্লাই যারারে রওজায়ে পাকত যাইবল্লাই আল্লায় সুযোগ গরি দে, টিঁয়া থাইলে ফারে দে নয়, বড় এক্কান মন লাগে। ফটিয়ার হাজি ইউনুস সাবর মতো এক্কান মন লাগিবো, মুফতি আজিজুল হক সাবর মতো এক্কান মন লাগিবো, বোয়ালি সাব রহমতুল্লাহ আলাইহির মতো এক্কান মন লাগিবো, নানুপুরি হুজুর রহমতুল্লাহ আলাইহির নান এক্কান মন লাগিবো, জিরির আহমদ হাসান রহমতুল্লাহ আলাইহির মতো এইল্লা এক্কান ফ্রেশ অন্তর লাগিবো। টিঁয়া ন থাইলে আল্লায় লই যাইবো। সুবহানাল্লাহ। হদুন মানুষ আছে দে ইতারার ধনর উঅর ফরজ অয়, আর হদুনর মনর উঅর ফরজ অয়। ধন নাই, কিন্তু মন আছে, মনর মইধ্যে জ্বলন আছে। এই জ্বইলতে জ্বইলতে দোয়া গরাত আছে। আত তুলিলে মাত্তর দোয়া গরে। কি হয়? دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ এইল্লা গরি গরি যারা হাঁদে, ইতারাত্তু টিঁয়া ন থাইলেও গায়েবি ভাবে এন উগ্গা ব্যবস্থা আল্লাহ প্রদত্ত অই যাইবো দে। একদিন ইবারে আল্লায় আল্লাহর ঘর এবং রসুলর রওজার সামনে লই যাইয়েরে তিয়াগ গরাই দিবো। সুবহানাল্লাহ। এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারারে আল্লাহর ঘরত যাইবল্লাই তৌফিক দে, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে পাকর মইধ্যে যাইবল্লাই যারারে তৌফিক দে, টিঁয়া আছে দে যাইত্তারিগো এন মনে ন গরিগো। আল্লাহর হাঁছে হাঁদি হাঁদিয়েরে আগদি কবুল গরা ফরে। যিবায় যত বেশি আল্লাহর হাঁছে হাঁদি হাঁদিয়েরে কবুল গরাইবো, ইবার জানিরে তত বেশি আল্লায় সহজ গরি দিবো। সুবহানাল্লাহ। তইলে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে পাকত যন, আল্লাহর ঘরত যন, ইন কি বলে হলে টিঁয়া দি অয় দে, নাকি আল্লাহত্তু কবুল গরা ফরে? এতল্লা আল্লাহ কবুল গরে ফান, আল্লাহর হাঁছে দোয়া গরিবা। তইলে কি বুঝিলাম দে? আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার যে হায়াত লইয়েরে আইস্যে, হায়াত ইয়ান লই চিরস্থায়ী থাইত্তো না? আঁরার নবী বর্তমান জীবিত নাকি মৃত? এ হতা ইন ফেঁচ দে এক্কা গরি ভালা গরি বুইজ্জন, মনত রাইক্কন। আঁরার নবী দুনিয়ার হায়াত ইয়ান লইয়েরে চিরস্থায়ী যেত্তে থাই ন ফারে, পৃথিবীত হনো প্রধানমন্ত্রী, হনো রাষ্ট্রপ্রধান, বিশ্বর হনো নেতা, হনো কোটিপতি, হনো শিল্পপতি, ইবা আর পৃথিবীত চিরস্থায়ী থাইত্তো ফারিবো হন লাগের না?